ရှားချင်းမင်းသိန်ခါရဲ့စနေမောင်မောင်ပါဝင်သည့်မဟုရာအပိုင်းခွန်စနေမောင်မောင်နှင့်မောင်ဖိုးတော်သည်ရန်သူများ၏နောက်ကျော်သို့ရောက်ရှိသွားပြီဖြစ်၏သို့ရာတွင်၎င်းတို့၏တောင်ဝင်မှဘွန်ဟောင်းနှင့်အမြဲဆုံးတွေ့ရန်ဖြစ်သည်ထို့ကြောင့်ထိုတောင်ကြီးရှိရွာများအလုံးတို့ရောက်ကဘွန်ဟောင်း၏တည်င်းအစအနကိုစုံစမ်းလေတော်သည်နောက်ဆုံး၌ချက်သွန်ပြူဝဲခဲ့သောရွာသို့ရောက်ရှိသွားလေသည်ထိုရွာမှဘွန်ဟောင်းသည်ချက်သွန်ပြူအိမ်ငယ်နှစ်အိမ်ကိုထမ်း၍မြောက်ဖက်စူးစူးသို့ထွက်သွားကြောင်းတည်င်းပေးလေသည်စနေမောင်မောင်နှင့်မောင်ဖိုးသာသည်၎င်းတို့ညွန်ပြသောမြောက်ဖက်စူးစူးသို့တန်းတန်းမတ်မတ်လိုက်ခဲ့ကြလေသည်တောအုပ်တောအုပ်ကိုတွေ့လေသည်စနေမောင်မောင်တို့သည်ထိုတောအုပ်အတွင်သို့ဝင်ကြ၏တောအုပ်အလယ်သို့ရောက်လျင်လမ်းပေါင်းဖုံးတော်ကြီးကိုလှမ်း၍မြင်တွေ့ရလေသည်ထိုခါ၌စနေမောင်မောင်ကမောင်ဖူးသာမောင်ဖူးသာ၏တီတီခါတော့အသက်နဲ့ကိုဦးစားကွက်ပြီးနဲ့တူပါရဲ့ဟုပြောလိုက်ရာမောင်ဖူးသာကဒီဖုံးကြီးတပါးတဲ့ကျွန်တော်တို့လွတ်အောင်ပြေးနိုင်ပါတယ်ဟုပြန်၍ပြောလေသည်မဟုတ်ဘူးမောင်ဖူးသာရဲ့ဒီလာမဖုံးတော်ကြီးထိုင်နေပုံကတိတ်ပြီးပိုင်နိုင်တဲ့သဘောပါတယ်သူ့လူတွေတို့ကိုဝိုင်းထားတဲ့သဘောနဲ့တူပါတယ်ခုစနေမောင်မောင်ကပြောလိုက်သည့်အခါတွင်စကားမဆုံးမီနိုင်ပင်ခြုံပုံများကြောက်တုံးများ၏နောက်ကွယ်မှဒူးလေးများလင့်လေးများတူမီတနတ်များဂိုင်းတွေကလူအုပ်ကြီးသည်ဘာကနေပေါ်လာလေတော့သည်ထို့နောက်စနေမောင်မောင်နှင့်မောင်ဖိုးသာကိုမြင်းပေါ်မှဆွဲချကာလက်များကိုဆန့်တန်းစေပြီးဝလုံးများတွင်ပူး၍ကြီးကဖန်စီသွားလေတော့သည်ထို့သူဖန်စီသွားရနိုင်လဲအေးအေးစေးစေးဖန်သွားသည်မဟုတ်ဂျာဘိုသမားတူကတရွှန်းရွှန်းရိုက်၍သွားလေသည်တစ်ချက်ရိုက်တိုင်းမောင်ဖိုးသာကအမလီဟုဩလေသည်ထိုအမလီဟုသောစကားကိုအကြီးအကဲကအတိတ်ပဲသိလိုသည်ဟုဆိုကစနေမောင်မောင်အားဘာသာပြန်ခိုင်းသည်ထိုကစနေမောင်မောင်ကအမှန်တိုင်းဘာသာပြန်မပေးပဲမင်းတို့ကိုဆဲတာဟု၍ပြောလိုက်သောကြောင့်အကြီးကဲလို့သူကလွန်စွာဒေါသထွက်သွားသည့်အလျောက်မောင်ဖိုးသာတူတဲ့ကိုသာဖိ၍ရိုက်နှက်လေတော့သည်ရိုက်နှက်တိုင်းလဲမောင်ဖိုးသာသည်မလေးဟုဩလေသည်ထိုခါအကြီးကဲကလည်းသူ့ကိုဆဲသည်ဟုထင်ကရိုက်မြဲရိုက်လေတော့သည်ထို့နောက်၎င်းတို့ဟာတောင်ကပရန်တစ်ခုတွင်ချီနှောင်ထားလိုက်လေသည်မောင်ဖိုးသာသည်လွန်စွာကြောက်ရွံ့နေသည့်အတွက်မစနေမောင်မောင်အားဆရာကြီးကျွန်တော်တို့ကိုတတ်တော့မယ်ထင်တယ်ဟုမေးလိုက်ရာစနေမောင်မောင်ကဒီနေ့တော့မတတ်သေးဘူးကစိတ်ချလက်ချနေဟုပြန်၍ပြောလိုက်လေသည်မောင်ဖိုးသာသည်စနေမောင်မောင်၏စကားကိုယုံကြည်မှုမရှိသေးပဲဆရာကြီးဘာကိုကြည့်ပြီးပြောတာလဲဟုပြန်မေးလျင်စနေမောင်မောင်ကဟိုမှာလာမဖုံးတော်ကြီးရှိသေးရဲ့လေကွာအဲ့ဒီဖုံးတော်ကြီးရှိမှာတော့တက်လားဖြက်လားလုံးမှာမဟုတ်ဘူးအဲ့ဒီဘုံတော်ကြီးကြွသွားရင်တော့ဒုညောက်ကတေးကြပြီဟုပြောလေသည်ထိုအခါမောင်ဖိုးသာကသူ့ချောင်းသူ့ချောင်းဟုညင်းညူလေသည်ဘယ်သူ့ချောင်းလဲမောင်ဖိုးသာရဲ့ဟုစန္ဒီမောင်မောင်ကမေးလိုက်လေသည်ဒီလိုပါဆရာကြီးရဲ့ကျွန်တော်ကကျွန်တော်ကြောင်းတက်နေရဲ့အကောင်ကမဟုကုန်းအပောင်ဆိုင်ကအပောင်ဆုံးလီလံပစ္စည်းဖြစ်တဲ့အခါမှာမူရဒုံးနဲ့တူတဲ့ကြောက်ကလေးကိုလီလံဆွဲမိရကအစအခုအသက်ဆုံးတဲ့အထိဖြစ်ရတော့မယ်ဟုဝန်းနေတကြီးပြောလိုက်ရာစနေမောင်မောင်ကမင့်မူရတုံးလေးကမင့်တင်မင်းဖြစ်သွားပြီပေါ့အဲ့ဒီကြောက်တုံးလေးကိုမူရတင်မင်းလို့တောင်ခေါ်သင့်နေရဲ့ကွာတိတ်လဲဝန်းနေနေပါနဲ့ကွာဒီကောင်လေးတက်ရင်တစ်ချက်တည်းနဲ့လက်စာတော်လောက်ကြမှာပါတိတ်ပြီးဝေဒနာခံစားရဖို့မရှိပါဘူးဟုပြောလိုက်နေမောင်ဖိုးသာတီးတော့တီးမှာပဲမဟုတ်ဘူးလားဆရာကြီးဟုမေးလိုက်လေသည်ဒီတိုင်းဆိုရင်တော့လွတ်လန်းမရှိဘူးဒါမဲ့ငါတခုတော့စဉ်းစားကြည့်တယ်ကွာဒီကောင်တွေလူစုကငါတို့ကိုဓာတ်တွေလန်တွေနဲ့တတ်မှာမဟုတ်ဘူးဖုံးကြီးပြန်ကြွသွားပြီးတာနဲ့တပြိုင်နက်ငါတို့ဒီနေရာမှာဒီတိုင်းထားခဲ့မှာကွာဒီနေရာကလူသူရောက်ပေါက်နေတာနဲ့မင်းရောငါရောအစာငတ်ရင်ငတ်ဖြစ်ပြီးသိရမှာဒါမှမဟုတ်ရင်ဒီဒေသမှာကတိမ့်ရံကြီးတွေရှိတယ်ကွာနှုတ်သီးတွေကလည်းချွန်ချွန်ကောက်ကောက်ကြီးတွေတို့ကိုလာပြီးထိုးဆွလိုက်မယ်တို့ကဘာမှပြန်မလုပ်နိုင်မှန်းသိရင်ဆက်တိုက်လာပြီးထိုးမယ်ဥရင်မျက်လုံးနေထွက်လာရင်သူတို့ကခြေထောက်ကြီးတွေနဲ့ကုတ်ပြီးဆွဲထုတ်သွားလိုက်မယ်အဲ့ဒီနည်းနဲ့မရှုမလသေးရလိမ့်မယ်မင်းဒုက္ခဖြစ်နေတာကိုငါကမြင်နေရပြီးငါကဘယ်လိုမှအကူအညီမပေးနိုင်တာကိုခွင့်လွှတ်ဖို့ခုကလေးကကြိုပြီးတောင်းပန်ထားမယ်နော်မောင်ဖိုးသားကြီးဟ
Sunny mong mong up, yola ya, mong putale. Chom wet chang woolly roddy, tuna. Sunny mong mong di nye vi dwalidi, mong putta mamu, china ong woolina. Shaji. Pari se gunyale, who mea, sunny mong mong up. Dija, natcha tola she be qua. La be, thou dead chay me. Lip de la petago, nose ain't nine nine nap short are. La be to quell out thou be. Secret lay lao, kay lai, come way, say gunya. ผู้เปลี่ยนยิ่งพี่ลานี่มังพูดาเสียจริงเนี่ยพี่ตีผู้เกษาเสียมึงกูเป็นเนี่ยลิฟต์เดินแล้วไปเสียกูนี่อะไรรู้ผู้ไม่เจอหน้าตัวลีเดินพี่เปลี่ยนยิ่งเปล่าเลยอะมังพูดาเอ้ตีผู้เกษาเสียกูผมรู้บ่าวอุลูรู้ยาวลามาวะผู้เสียนี่มังมังอ่ะเปลี่ยนเปล่าลานี่มังพูดาก็แต่ส่งเดียเปลี่ยนมาเปล่าเราเป็นเย็นยุ่ยนี่เลยดิ โทรใจมาเป็นลามาพ่อหน้าจีอาลูมีอาก็ทายว่าเชโก้ในดีกูเสนีมามาก็จุ่มมีตัวเลยดีทุกจ้ามาพูดได้ชาวเราเราไว้ผู้นิจาบีกูรออีรอเปลี่ยนพี่จ้าเราไม่แน่จุเร่ในลงจีดีจะเพียบเปล่ากว่าตัวเลยดีเอร่าดีปุ๋ยลายมาพูดตามมาเช่นเอร่าเดพี่นี่เนี่ยดีทุกข์เสนีมามาก็กูรีกามาอีชูแกงกังกามา ชีก็ยิ่งเล็บสับยาลีเนี่ยยิ่งช่วยก้าวไปที่เนี่ยหูเปล่าเลยอะมังพูดได้ลงสัวเสียสูอยู่ตัวเลยรอดีมองดาวเวจ้าเย่ที่เราเชนี่ยิ่งเห็นเนี่ยยิ่งช่วยไม่รู้จักหูมังพูดได้ก็เปล่าเลยเชนี่เท่าละงาเพียงกว่าไอ้ลูกแต่กูลองปุ๊บสับบุหรี่พี่นี่นะหูเสนีมังงาเปล่าเลยอะมังพูดได้ก็ มาเข้าใจจะโน้มมาเปล่าบ้านเสียยาหูสูเลยดีทุกข์เสนีมามังก์เฮ้มาพูดอ่ะแม่แม่เปล่าเซ่มิงเอาเสียสูเนี่ยมาเอาละหูเปล่าเลยอะมาพูดอ่ะก็โอเคหูเปลี่ยนยี่เพลย์เลยดีเอ้าลูกเสียสูหรออ่ะได้บูรณาเลยกว่าอาจารย์ตาตาเราบอกว่าไปไปไปเดี๋ยวเสียงสามมันเนี่ยกว่าเขาเนี่ยมาตีเดี๋ยวเสียงสักกะลงกูเทกูมาทานเนี่ยหูเสนีมามังก์เปล่าเลยดีทุกข์มาพูดอ่ะก็ เอ้ากางเนี่ยใช่เขาเนี่ยมาเชนาเวทามะไปรู้เชื่อมาเลยสุรากูเวสิกุยามะหูอาเตติยอบโยลาเลดีทุกข์เสนีมามังก์เอลูเล่มาท้าเนี่ยกว่าเขาเนี่ยมาเชนเอสุรากูทั่วทั้งเลยตีราเล่ไม่ใช่บุลูกเสียชีดาเวลูกตาชียามะตีจีฮากูเนี่ยมาเป็นตาบุตีเมื่อทั่วทั้งเลยกูเนี่ยเป็นตาดากะลูกเสียชีดาลูกนี่บุเวหูโยลาเนี่ยมาพูดดากะ ใช่เหรอใช่เนี่ยจะน้องกูบ้าเมียเราเสียชีโลเลยหูไม่ได้เลยดิพ่อมาเราเสียมั้งเนี่ยแต่จีอ้อสูงไปเลยกว่าเช่นพี่อาบอกหูเสนีมามังก์เปล่าเนี่ยมังพูดากะแต่พอจู่เลยดิทุนเอาเสนีมามังก์เนี่ยมังพูดาดีแต่เช่นสุจาเลยดิเสนีมามังก์ก็จะบอกโซอีมังพูดากะตุยาตัวแต่เช่นก็อ้อสูงเลยทุกเจ้าสูงเนี่ยยืดเนี่ยเลยดิ อีโดเนี่ยมีมูสูสูโชยตานี่รอดีเนี่ยมีอะไรจ้าลายลามาเย็บเสื้อตัวจังกางเงินวีเจมยาอีอย่างตาชีนี่รอดีทุกเช้าคุยอุดังกูจ้าใหญ่ทุกข้ามาพูดด่ากูคุยอุ่นวีชาจีเอ๋หูเปล่าเลยเสนีมามังก์คุยมาบุกงานลุยตัวอย่างเดียดเลยมาเข้าบ้านกูเข้าเลยคุยอะไรกว่าเอริคุยเอาเนื้อจุ่ย เสียงจำไม่แค่ไหนมึงงาลุยอาตาลุยจะสาจินเพศสาระกว่าที่เก้ามาโนเลยหูเก้าเหวี่ยงไก่ด่าจ้ารอบบ่มูเลยรำไปหูเปล่าเลยดีคุยอาเมียอีฮาวนันดีจะเพี้ยบีวิ่งแต่เช้าวิ่งตัวลีรอดีทุกข์เก้ามาพูดด่ากูคุยอะไรวิ่งตัวบีใช่ยังหูเปล่าเลยดีมาบุวานเองงาลุยอาคุยอะไรตัวบีมีคุยเลยยาวลาเรจคุยอาสาลูเจเน่เก้านี่กูมีคุยอาแทบปีสาเลยกว่า มีคุยสุดเลยก้าวอ่ะเจ้าทำมาเวก้าวหูเสนีมามังก์เปล่าเลยดีที่รู้สึกเลยโม่เมียเมียเลี้ยงมาเวก้าวน้องมาบ่ใช่จีเอหูมาพูดด่ากับเปล่าเลยอ่ะโม่เลยเลยดูทูเผาสามเอ็ดเองจีร่าเลยแม่กว่าเก็บมาว่าด่าริชาบีมาจุ่ยเปล่าแต่เช่นทับบีสุราบ่หูเปล่าสุก้าเสนีมามังก์มาพูดด่าแต่เช่นทับสุขายเลยดีแล้วก้าวกับภาษาสั้นที่เว็บไปเลยดี โทรใจมาเวแล้วก็หนูนี่ดูจะส่งเดียวกับกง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 นี่ชาวลาดีก็มาพูดถึงการเมียบีแล้วจุ๊ย
อ๋อเลยดิทุกทุกเล่าอดีตกูทุกคนคนคนเนี่ยลาดอดจะส่งเดียวกันเฮ้ยมาพูดอ่ะอ๋อไม่เนี่ยงาเกี่ยมาเมนูเนี่ยรู้ป่ะอ๋อเบลล์ไลท์เด็ดเพี้ยมาพูดตามมาผู้หามันดีกาล้วนสวามาเวียนเวียนตาเพี้ยตัวเลยดิอ๋อเลยอ่ะเขียนเอาเจ้าเพี้ยไม่ได้เลยด้วยจ้าจ้าจีเจ้าตัวดีมามาเจ้าตัวเบลล์หูมาพูดตาก็เบลล์ไลท์เสียที่มามองอ่ะ แต่พอจ้าลงยิ่งจะฮ่าฮ่าชีไรลีดอดีปีนี้แล้วก็หนูต้องตัดดีลีกูยานายปองฮังเวลาโตซาจิอาตาวเซียมีอากูซาตาวจ้าลีดีเยบุโอพุ่งยุยยิ่งตาวจ้าอีปีนี้แล้วก็หนูต้องตัดดีเจียงกูอากูยุยคีกูสักแค่จ้าอย่าเดียวดูยาวลีดีทุยาวดูยาวลีรู้ว่าโตเป็นสิมีอันนี้มีอากูเช่นแม่เวียอยู่ยาอีปองฮังสีลาโตมีมาเลยชีรับนานีบีพี่ ฉันนี่มามองนี่มาพูดได้มีมีอะไรก็มูทอลุจุกะสวยตาไปพี่วิมีมีอะไรอยู่วิดอ่ะข้างในคือสักแค่จ้าลีดอดีแล้วนี่มาพูดได้ก็ว่าจะรู้เปล่าลูกบีชาตเล่คือมีอะไรที่ได้นอนมีชาในมาอุกว่ามีดูอัตชีอ๋อส่วนนี้ดอกแต่เดี๋ยวจะอยากกูไล่อะไรกว่ามีดูอัตชีสุดาตัวเราเดินบุชีเอมีดูแต่กูเก่งเก่งอะไรหูปองห้องอ่ะเปล่าไรลีดี แล้วก็รู้ดีอาจจะก้าวสู่การดีได้แต่ก็จะพยายามเนี่ยคิดเนี่ยใจเลยดีนั่นแหละมูลค่านี้เรื่องดาวนั้นจะคู่กับสัตว์เป็นเพียงแต่แค่ใจอะดาวมองไม่จะมีไหนดาวเชียร์เรื่องพงศ์เวกเกอร์ก็ยังมองกูแต่ถ้าเจ้าจะคู่เพียงสัตว์ปีมาดาวนั้นบอกดูสัตว์จะแค่เลยดีนั่นแหละเส้นอายุที่ที่เนี่ยมาเป็นเดือนเนี่ยมีอะไรต้องใช้เนี่ยอีเนี่ยนี่ เนี่ยเวนเจงคานิมาเวนที่พี่เลี้ยงเพียรตัวเวนี่ยังกูจะอยากเลยดีทุกคาพงฮังก์มาพูดอ่ะเฮ้ยมาพูดอ่ะนี่ทวีกว่าอันเขาก็นี่ทวีทำไม่จะอยากมาลาหูจีซ่าเลยดีมาพูดอะไรเอ๊ะนี่ทวีทำมาบูกูว่าอย่างกูน่าจะทุ่นเลยวิหูเปล่าเลยดีทุน่าเจงเงี้ยตัวพี่ตัวก้าเจ้าต้องจะต้องอินเปรียนแค่กุยกุยปงแต่ได้ดังสิ่งนี้ตัวอายุสุดทุกคนมีเลยพงฮังก์ มาพูดอ่ะเฮ้มาพูดอ่ะหูมาแค่กุยกุยเลยแต่เราจุดเดิมละเอ้ยหรือบาปีโรตีอะไรหูมีอะไรดีขี้เดียเพี้ยนไหมจ๊ะขี้ด้วยอพยพจะลาเลยได้จ้ะลีกุยอาเจ้าต้องไปด้วยแล้วนี่อาจจะทรัดอาบ้าหูเปล่าเลยดีมาพูดงาลุยตามมามาจะขาดเลยกาวนี่อาจจะจังเวียงอาเปลี่ยนไปเจนนี่เลยเอริจังเวียงอาปองเลยเล่าที่ตามมามีเพียงงานนี่อพอกูจะเลี้ยงสิเลย รู้เดียวกันมีหมอกาพี่ๆลาบอกาพี่ๆเสียงบีทางไล่ด่านเอริจังเวกูชูมีดอราเวเอริกามาเอริดูกาตัดดิเลบีเลจ้าตัวเด็ดเอร้านเนี่ยเอริจังเวกูสักกาสักกาชูมีดอราเวเอลูเนี่ยแต่พี่ยาดอราเวแต่จังตามบอกที่ตัวเองกูซีเรียนมีหนุ่ยลาดูบอกาเนี่ยไม่เสียบุเสียมีอะไรไม่ทันยาบุกว่าปีรอกูซีเรียนมีงูเวพี่ๆลาบูเวพี่ๆ แค่มองมองกันเลยเพียงเดียวเสียจู้ก็ขัดเจนเดินสวยทายาเลยกว่าหูพงฮังก็เปลี่ยนมังพูดอ่ะคุ้มห่างชูชูป้าพูดมีบอกว่าเสียอะไรบอกไม่เสียรู้ไม่เอาละหูเปลี่ยนอะไรอ่ะพงฮังก็เสียโน้เสียบอกว่ามาทายเนี่ยบอกงาเปลี่ยนอะไรเสียมาเลยตามบอกคิดตัวเองที่เกี่ยวเยจิลูมีอุตริบีละเสียจิตกังงาตกังตาปานเนี่ยจะมีอุตริบีอันตั้งอาชีพ เอาน้ำมาทางลงมาพูดตาสุดเรื่องการเดินทางตีไว้งารุมาตาวิมชีบุมีเอเวจูเสียจีสันนิมามองเนี่ยงานเนี่ยใครไปอยู่ไรอยู่ไหมหูเปล่าล่ะนี่ที่มากูว่าเซมซูเนาะจะต้องมีไหมเย็นอาทิตย์ก็เย็นอาทิตย์จะไม่รู้เขมียังจีนี่ร้องไหมล่ะหูมาพูดตากะมีอะไรดีที่เราโซมีโอเปลี่ยนบีมีไหมมีโอป่ายงจีจารงหูบ้องฮังก์เปลี่ยนวิมีอะไรเซมซูเนาะกูว่า จนอรอไม่ชงดอกเย็นอาเปียซีไม่สุดท้ายเนี่ยไอ้เปียซีเรื่อยเสียนี่อากูเราเช้าเลยไม่รู้จนอรอไม่ที่นอกูหนูมังพูดตากะเปลี่ยนเปล่าเลยดีงารู้จงเนี่ยไอ้เปียซีเดียวงารู้มั่วใจยามะหูพงฮังก์เปลี่ยนเปล่าเลยดีทุกข์มังพูดตากะเป็นลูกเจ้าเจ้าเขมียะก็จงอะไรหูใช่ไหมไม่ได้เลยดีฉันนี่มังมังสุดเลย งารู้ใจอยู่งาก็ได้ปีจงนักกว่าที่รู้จีโลยังไม่ยาราพามาไม่ใช่หูตัวเนี่ยงานเนี่ยจ้วยลาราจ้าบีอามีนาจีเวทำให้มาอามีเงินจ้ามารอปีอาลอยอาราดีสีดาบกว่าน่าสงสารอามีนาจีเวหูพงฮังก์เปล่าเลยดีเขมียะรอ
ชายสนิมมองมองบอกมาอาทิตย์กูยงจีรับไปเนาะทุกข์ยากนี่ยังกามาเขมรู้จุดทับีทรัพย์มาเบียวรู้อามาแค่ไหนมามลาหูมามบูดามีอะไรดีอามาแค่ไหนมาบอกว่าสนิมมองมาไม่เห็นเนี่ยลูกสาวมีพ่อหูกว่าอยากจะอยากทำมาตุลูอยากจะมีไม่ใช่เรื่องมีตุลูรู้มีจุดบุเขียนเนี่ยกว่าถ้าเลยงาเบียวเนี่ยมีมาเนี่ยกว่าตุนันนี่สิลามีป้องจีบังไอ้กาจามา งาเปล่าเราห่มห่มมียงมากกว่างารู้มาเราแต่ในประเดี๋ยวจุยจงนิมยาสิเดถ้าเจ้างาก็ตู้กูมียาจีเสียใจยงจีเดเงียบอยู่เลยตัวมันลาส่วนดังเสนีมามังบายตัวไหมเนบิโอเต็มลาส่วนดังมาเสนีมามังมาบายงามาเจ็บหูแต่เราก็ยงจีรักกว่าหูพ่อหางาเปล่าไรเลยดีทุกข์มาพูดถ้ากันแต่เราสู้ลงลาบาบีบยาหูเปลี่ยนวิเปล่าไรเลยดี เสนีมามองดีแล้วก็นู้ชิกายง่ายอันนี้บ้างมันนี่ยืดตัวนี่อีแต่เนี่ยดูไอ้เจ้าลิเสนีมามองก็เจ้าลายนี่ดีเสนีมามองเจ้าลายนี่แล้วก็นู้นเอาเลยมีก็กระสงสายง่ะเสนีมามองนี่ดูตัวเหยาเจ้าลิดีเสนีมามองก็แล้วก็อันนี้ดูผู้หาเนี่ยมาพูดได้เจ้าลายนี่โอ้ตั้งใจจริงเลยสิผู้เจ้าลายอ่ะมองเปล่าเปล่าตั้งใจนี่ ลูเมียตัวหลานนี่ที่กูมีอะไรดีที่ลูเนี่ยมีมาที่ลูซีซีกากาชิเกเรเอร่าทุกๆชาติตะกุกคือว่าเพี้ยนเนบีหูพ่อหางอับเจ้าหลานนี่ที่ลูพ่อหางเนี่ยวิบิเม่ตั้งสามมาตัวนี่เรารู้ดีกว่าจริงอยากจะไม่มาคลีสระแต่แต่กว่าเมียนายมาเลยเอเนียชี้เนี่ยส่วนอยากจะเรีย จะรู้ไม่มาในคลิปเรียวคนละจะมาโมบูเจ้าทีมจะว่าเองแม่จ้าเกี่ยวมาเจ้าดูหามิวจะมิวกูเจ้าดูไหมเอริจุ้ยนี่เดี๋ยวดูดีกันเลยเอริมิวกูตอนนี้จะรับไปพิมพ์ไหมเอริมิวมาพาราอีป่วยเราจะคุกชีกังชีนี่เลยไหมพาไปพิมพ์เจ้าดูเอริมิวอยากตัวจะมาไหมเอริมิวมาจะเท่านาบีเองสาวกันตาวกันเลยสาบีอาพี่จะรับบ่ยะเจ้าดูสีลายเรียนนี่กูเอริมาเสียชอบียังเปล่าไหมปีร์ มีเงาตรงสีละเวชาปะหุเสนีมามองก็เปล่าเลยดิทุนเอาแล้วก็โนดีตั้งใจจะคุยเส้นแรงก็มีเมียก็เทียบเสียงแก่เลยอะตั้งใจแล้วจะคุยตัวยาวต่อขนาดมูสูสูโชยตัวลีรอดีทุจังทุตั้งใจนายเป็นมีผู้ยืนนั่นแหละโมลินดีที่สามกันเลยดิเนี่ยโมลินตัวขาวเลยแล้วก็โนนายป่าตัวขอบิงก็มีผู้ยืนยืนจะเนี่ยว่ามีวิลีทุตั้งใจมาทักแก่ มีเลตเตอร์ตะคุกตัวใหญ่เลยดิเสนีมามองดีแล้วก็นายปลาลาตัวมีบุงก็ทุกอย่างจีบเลยทีมีก็เอเชียดาวซีเนียมีไปพี่มาปูตรามีเลตเตอร์ตะคุกแบบเพลย์ไหมปูเดนเนเบโก้จอกลียาวตัวบีที่กันเนี่ยเชื่อส่วนต่างจอริมชีรับบุเรื่องพี่เนี่ยเป็นมีอะไรเจ้าตัวก็ฮาราซามิโรเนี่ยปูเดนจะมาชีเลยพี่มาปูตรามีตัวไอ้กูเจ้าหนีบีอะคุเจ้าตัวตัวยามเนี่ยมีฮะ แชมพูลูกคอร์เรตต้องมีอะไรต้องมีไปลงตายลาป่าเรามีอะไรต้องมีไปทำไมที่ดาวจ้าก็พี่ผู้ขี้กูกะที่ยังเล่าจ้าไหมดาวจ้าก็พี่ปีเสียไหมสุรมันแอบแผ่นล่างมาเอริมิโกจ้าไหมหูเสนีมามองก็เปล่าเลยดิทุกข์ปองห้องอ่ะจุยเห็นเนี่ยเปล่าวิธีเลี้ยงชาจิหูไม่ได้เลยดิปองห้องมีสิเลนี่วิธีเนี่ย จู่ยังหาจู่ก็หาที่รู้สีลางนู่นเอ๋อเรียบูเดนเนี่ยต่างเป็นมาจู่รู้กันยังเป็นเจ้าหนี้วิวิจิเวหูเสนีมามองก็เปลี่ยนวิเปล่าเลยดิทุนเอาแล้วก็โนดีต่างจากขี่ได้จะยืดขี่หนีวิลาเกลิดิต่างจากขี่ส่งเนี่ยต่างจะลองกูจู่ยืดจะแค่จ่ายเลยดิต่างที่จู่ก็ร้องอยู่อันลีตัวกูจู่ยังเลยแล้วก็ที่ด้านใน ก็รักลูกมีอะไรก็ตัวยาดีมาเอ้อเอาไปอะกังลาไปรอดีแล้วก็โนดีมีดีใช่มีดีขนาดยาดีเวยังในจ้าดีกูแล้วก็โนกูรายมีก็การนานๆมาเปลี่ยนในจ้ารอดีเสนีมามองโนตัวชาวเรือวิ่งตัวก็ยาดูจีก็ที่เป็นป่าตาเพี้ยนเอาใช่ที่เป็นยามหัวใจที่ยานีก็รักป่าตาเพี้ยนเอาใช่เสนีมามองก็เลย ที่แบบป่าตากูทำไมใช่ยี่ตั้งมีอาตาเปล่าได้ตัวเลยก็เลยก็จะก้าวก็แล้วก็มีเขียนเปล่าตัวสกาเกตุจวนเจนสวาเปล่าได้เลยก็เลยก็ยอดจีเลยเสนีมามานุอาชบาจีอาลูหินนวลนุบูบูมีอาเพียงเอกันอีทุนา
มีดิลุมโยผิดจังกูยินเจตัยมวยจังเมียนเมียอีสนิมังมังอาเลเมียมาลุมโยมียาผิดจังเชี่ยวเปียซีมียากูวาดนาปายุเล่นเล่นชาวเปียจ้าตุมียาผิดจังเปียวลินยาดูจีกาเชี่ยวเปียซีอูเวชาลาลาเชี่ยวเยรันนาไต่ดูกูเสมือนสาวบุลาหูเมลิดิโทกาสนิมังมังกาเยนาไต่ชาโตตุรุมาล้อบายเมจีตุมียาผิดจังมิบีโรมาล้อบายเมมิชิจังตุโต อันนี้เลยไม่ใช่แบบคิดว่าเห็นเลยตัวยามิโซลินทุกท่านมีกูจุดลูกจังเปลี่ยนเลยอ่ะอยากจะจีก้าชีเลดีทุนอ่ะอยากจะจีก้าแล้วก็อินปัตตาสกับพี่เมย์เอาไปที่เบียดอสกับกูเปลี่ยนเลยดีจบแต่คนเดียวนี่แบบนี้อ่ะช่างยากเลยยันน่าตายสุดละไม่จับบ้าวตายจู่ลูกตีเพื่อจะรู้เรื่องไม่มีบ้าวตายจู่ลูกตีเรื่องดูเย่ไม่ชอบมาละแต่ยังอยากเรื่องดูเย่ไม่จับบ้าวเลยอันนี้ลูกเรียกว่าพี่ เจ้าจอดเตะกูตั้งนานแล้วเว้กูเบียดซีมเอาไปลายูรากูกะที่ลูรีลูน่าเว้ยันนาตายชาเรดูส่วนยามาเล็กแค่บ่มาเบียวเนี่ยยามาเรียกพี่คนดังมาเบียวไม่สวยรู้กันที่ลูรีมีมหูรู้เจ้ากะเอ๋ก้าวสามก้าวพี่เล็กแค่น่ะหูเบียวลายเนี่ยมาพูดตากะบ่ฮาวนี่ตัวแกยี่กูฮาวยี่กูจูรอเนี่ยรอไม่เนี่ยจูเรหูยันเบียวลายเลยดิทุกข์กับบ่ฮาวงะเตะที่นี่จะมางาลุยะ ยอดจีก้าเมียมาลูแจ้งแค่เนื้อเมหูเปล่าเลยดิสนิมมามองดียอดจีเนี่ยเสียงพี่ยาวสก้าเปล่าเนี่ยดิทุกยอดจีดีเมียเลวว่าดานาป้าเจ้าสนิมมามองดีสก้าเปล่าเองยังมีตัวดีทุกเจ้าสนิมมามองก้าแล้วกันดีเมียเลสยามหูตัวเลยเงี้ยจีจังน้าบัวก้าเมียเลสยาดูแทนเวอันนี้เงี้ยเตียงแกบูจังเปล่าไปเลยไปแค่ลงตรงลงเนี่ยไปลงตรงลงกูเลสายพี่ยาวตัวเมียเลกูเปล่าเลยอะ ยอดจีดีล้วนสวาดพอจ้าตัวอีทุนเอาแล้วก็อาเตรียมยาไปยังเปล่าเลยแต่เพียงสนิมมามองก็สนิมน่าเป็นว่าเพียงเตรียมยาไปเลยยาดจีดีสนิมมามองเนี่ยป่วยเข้มยันนี่ตัวเลยตัวดีทุกเจ้าทุนี่ยาสาวก็ชอบดีอาลูเห็นนอนรูปเป็นยามยาลาจ้าตัวมองชูรูกูสวยวันนี้สิ่งตัวยาวสีลาจ้าเลยตัวดียังในไปตัวยาวเลย สาดาวปีน่ะยอดจีก็ตุยยัวกูเล็บแปะพยาตายะสิ่งมามาโนตรงเล็บแปะจีชูจ่าเลยดีทุนยานัยยอดจีก้ามูจังโจกเรียมยาบริเวณกางจ่าเอเซจ่าบีเนเน่โมลินดีเน่เมียมยาโกซาจีก้าดาวเซียนแลนด์ได้กางมือจ่าเซียนลาจ่าเลยดีเนกินตัวนายแค่เนี่ยพยามาปูจ่าเมียนิชิเซมโปโซดีสิกาไตเมลาโตสิกแกมโยจิจมโยซิโตชมมือจ่ายาวชีตัวจ่าเลยรอดดี Now, the bangles are let in Sapa machine. Jesu to Mareshin, Jamatu Tawa.